এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। এই, কটাই নি রে, এই, আনা বাতি দেখি যাচ্ছি। কটাই ভাই নি? ও, আমি এক চিন্তায় আটিরাম, বুঝছো নি? ওটার লাগি খেয়াল করছি না বা। এই হারামজাদা, তোর মাথাত কুনু বালা চিন্তা আছে নি? তুই তো হেরে হেরে আটরে, কারে কুন বেশমর মাঝে ফালাইতে করি, অউ এক চিন্তা তো তোর মাথাত। হ্যাঁ, বুঝলাম না, ইখান কুন মর্মে কইলা কটাই ভাই? শয়তানর মর্মে। কেনে, আস্তা দিন তো খালি শয়তানি বুদ্ধি মাথায় কিলবিল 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 করে। কটাই ভাই রে বা, তুমি ইখানতা কইবায় আমি জীবনে কল্পনা করছি না। কেনে, আমি কিতা ই জগতর মানুষ নায় নি? না বা, অউ যে কইলা শয়তানি বুদ্ধি লইয়া আটি, কুনুদিন পাইছো নি শয়তানি করতে? আমার লগে করছত না, অইলে গাঁওর খবর কিতা আমি রাখি না নি? না, না, ই রাখতায়, তুমি যেহেতু মুরব্বি মানুষ। আচ্ছা, হুনো, যাইতায় কই? যাইতাম বিয়ার বাজারো। লা হাওলা, অউ বয়সো নি বা? কেনে, আমি কিতা লেথর নি? এখনো ঘুম থাকি উঠিয়া 4 কিলোমিটার দৌড়ি আমি। কিতা মনো করে? আল্লায় তুমারে রে বা ভাই বল শক্তি দিছে রে বা ভাই, বুঝছো নি? তুমার এখান যদি বল শক্তি আমার তো নাই থাকতো, বুঝছো নি? তে বিয়া করি কিমান ঘর ভরিলাম অনে, হে রে, তে যাইগি না কিতা? দূর হন্ডাস, বিয়া করি ঘর ভরিলিলাম অনে। তোর ঘর আছে নি? তা কত তো দাই রে সেইতে। যাগি, যাইতেগি যখন যাগি। না, ঠিক আছে, আর কি, ও বা, একটা কথা হুনো, মানুষ উনুষ দেখলে বুঝছো নি, আমারে মাতাইও না, তুমার কিন্তু মুখর ল্যাঙ্গুয়েজ ঠিক না। দেখরায় নি? এই, হারামজাদা খানোর পয়লা বাংলো ভাই, ওখান দেখতে হইতো না। আমি হুনো। শ্যামকালি হিয়া সোনা বন্ধু রে বন্ধু, নিরলে তোমারে পাইলাম না। শ্যামকালি হিয়া সোনা বন্ধু রে বন্ধু। কিতা বিষয়? বড় নিশ্চিন্তা দেখি, মনর সুখে গান গাও। আক্কেল আলীর কুনু টেনশন নাই, অতার লাগি মনর সুখে বইয়া গান গাই। বাড়ি ঘর লইরায়, নায় নি? বাড়ি ঘর আবার কে বেচতো? আর আমার ইতা দি দরকার কিতা? আমার তো ইতা দরকার নাই। নিজর বাড়ি একটা আছে, হউরর বাড়ি একটা আছে। হউর যুদি মরি যাইন, তে ই বাড়ি ভাড়া দিলাইমু, আমার খানো গিয়া থাকমু। আল্লাহ মাবুদ, কইলাম কিতা আর বুঝলায় কিতা? না বুঝিয়া ই রেডিও ছাড়ি দিলায় কেনে? ওহো, উল্টা কইছি নি? তে বুঝাই কও, পয়লা তাই কও। হউর বাড়ি আর কয়দিন থাকতায়? বাড়িত যাইতায় না নি? আজব মাত। বাড়িত গেলে কি ইনো আব্বা একলা, মানে আমার হউর আব্বা একলা, আর বাড়িত গেলে তুমি থাকো একলা। আমি তো সারাদিন থাকি ব্যস্ত। খালি যুক্তি দেখাইলে অইতো নায়, মানষে নানানতা মাতে। হ্যাঁ? কার ফুয়ায় কিতা মাতে? কার ফুয়ায় কিতা মাতে? অগুর নাম খান কও। গরু চুর বানাইয়া নিয়া, ইনিও না আনিয়া ওলা দুনা দিমু, বুঝছো নি? খালি কইবো, "জলের গো, জলের।" অইছে, আর বেটাগিরি না। আমার ইনো বালা লাগের না, বাড়িত যাইতাম গি। ছি, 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 ছি। ইতা বেজাত ফুড়িন আমার জীবনে দেখছি না। মানষর ফুড়িন বাপর বাড়ি আওয়ার লাগি আল্লার বাস্তে, তুমার মুখখান বন্ধ করো। তে আর ই নামও লইও না। এরে, আমরা গেলেগি যে আব্বা একলা, ইখান বুঝো নি তে। বালা কথা, আব্বা গেলা কই? সকালে বারইয়া গেলাগি, কইলা কাম আছে। ওহো, তে তো আমারও কাম আছে, আমিও যাই। আল্লাহ মাবুদ, ই মানুষটারে লইয়া আর আমি পারছি না। আল্লাহ, কি যে গরম বা। মানষে কাম করতো কিলা বন্দে, আমি এক জোড়া জাগা আটিয়া আইতাম পারছি না, আমার দম বার অই যার গিয়া। ও সুমি, সুমি, ও সুমি। কিতা আব্বা? ইয়াল্লা গো মাই, বাবার লাগি উটা পানি লইয়া রুশি আয়। আচ্ছা, দিয়ার আব্বা। রুশি আয় গো মাই, জান বার অই যা। আব্বা, আনো পানি। আনছত নি গো মাই? ও, খাইলা। গরো ইয়া খাও। না, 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 গরো যাইতায় গিলা আগুন ছুটে। ও, আচ্ছা, দেখাইলাম। ছাতি অখান আমার টাইন দিলাও। অনে, অনে গো মাই। ও বেটি সুমি, বাড়িত কেউ আইছিল নি? না বা, কেনে? মাই গো, কুনুবায় বারইয়া গেলে আমার জানো এক টেনশন থাকে গো মাই। আমার সোনার টুকরা ফুরি যে তুমি বাড়িত একলা। ও আব্বা, ইতা লইয়া তুমি চিন্তা করিও না, আল্লাহ তো আছইন। ওই গো মাই, আইজ যুদি তোর মা বাঁচিয়া থাকতো, তে আর আমার অত চিন্তা অইতো না বেটি। অইছে, ইতা লইয়া মন খারাপ করিও না। আস্তা দিনে বাড়িত আইছো, আও এখন ভাত খাও আব্বা। ও বেটি, জি। ভাত খাইমুনে গো মাই। এরে, আইজ যেমন আমার কটাই মিয়া আইলা না। কাইল তো কইয়া গেলা আইজ আইবা। অয়, অয়, মনো হয় কুনু বেশাবো পড়ি গেছইন। তান তো আবার যায় ঝামেলা একটু বেশি। ও বেটি, মাস্টর বেটা আইছলা নি? না বা, স্যারও তো আইলা না। হয় গো মাই, ফুয়া গুটা বড় বালা। বালায় বালায় যুদি তার গেছে তুমারে সমঝাইয়া দিতাম পারি, তে মনো করিলা আমার জানখান পাতলা অইলো। আমার ফুরিয়ে শরম পাইলিছে। ও আল্লাহ, আমার মামরা ফুরি গুতা, তুমি একটু খেয়াল রাখিও বা। দামান দেখি, কিতা বা দামান উঠবে, মেম্বার জি অইছে গিয়া, আর কদিন থাকবা? কেনে বা পিচ্ছি হো, তুমার কুনু অসুবিধা অর নি? উবা দামান বেটা, হুয়র ডাকিলাও, সম্পর্কে ঠিক আছে, বুঝছো নি? তুমি পিচ্ছিটা আমার বেলা আর ইউজ করিও না। কেনে বা পিচ্ছি হর, শরম লাগের নি? শরম লাগলে বিয়া খান করিয়া দেখাও, তুমি যে বড় অইছো। কিলান করতাম রে ফুতে ভাই, কুল্লে বুড়ান উছলি গেছইন বিয়া করতা করি, আপনার কইনা মিলাইতাম পারিয়ার না। ইখান তুমার মনর কথা নি, তো কার কথা কইরায়? কেনে বেটা, তুমি জানো না নি, ঘুমো না কিতা? দুরো বা, ঘুমো অইতাম কেনে? কার কথা কইরায়? বুঝাইয়া কও। ও আমার তো দেখিয়া আইলাম কি কটাই ভাই, কি তুমার হউর বিয়া করতা করি বিয়ার বাজার করাত যাইরা। হে? ইতা কিতা কও? হাছাউ কইরায় নি? এরে বা দামান হুনো, মনাই মাইর লাগা উড়ে অইতে পারে, বুঝছো নি? তবে বেইমান নায়। যদি খালি আন্তাজি অইবো, তে পিচ্ছি হর মনো রাখিও, তুমারে কিন্তু খাইলিমু। আন্তাজি অইতো কেনে? আমি অউ মাত্র মাতিয়া আইলাম। এরে ও ফুত, হারছো সব বাড়িঘর খুয়াইয়া। ইনো বাড়িঘর খুয়াইবার কিতা অইলো বা? বুঝলাম না। কটাই ভাইয়ে বিয়া করলে বউ অইবো, আর বউ অইলে পিচ্ছি বাচ্চি অইবো, আর পিচ্ছি বাচ্চি অইলে সম্পদো ভাগ বওয়াইবো। অয়, অয়। হ্যাঁ? দামান, তুই বুঝদার আছো রে ফুত, অতার লাগি কম কইতে বুঝিলাইছো। আক্কেল আলী বাঁচিয়া থাকতে ই কাম অইতে ইত্যা নায়। দরকার অইলে কটাইরে দুনিয়া থাকি উঠাইলিমু। ইলা না, একটার পর একটা অ্যাকশন করবায়। যারে কও চেইন অ্যাকশন। এ বেটা, আর জানে মারলে নু ফাঁসি অইযিবো। ইখান অবশ্যই ঠিক। ও বা, ও চেইন অ্যাকশন, ইগু আবার কিলা? ও বা, তে রাখো, বুঝছো নি? বুঝাইয়া কইয়ার তুমারে, আস্তা কুনবা দেখি যে হুনিলিবো। ওই আও। আও স্যার। ও মাস্টর, ভালা আছাই? মতই ভাই দরকার নি, আমি প্রাইভেটো যাইতাম। প্রাইভেট পড়াইয়া পড়াইয়া তো প্রাইভেট কাম লইলিলায়। কিতা অইছে বা? ইলা বিয়াদবর লাখান মাতরায় কেনে? এই, মন্তাজ আলীর ফুরিরে তুই পড়াস না নি? আগে পড়াইতাম, এখন আর পড়াই না। এখন আর পড়াইয়া কিতা করতে? যা পড়াইবার তো আগে পড়াইলিছস, এখন তো খালি ক্লাস বাকি। আল্লায় দিলে খুব তাড়াতাড়ি ক্লাসও শুরু অইযিবো। কিতা কইতে চাইরে রে মাস্টর? আমার আর সুমির বিয়া ঠিক অইগেছে, খুব তাড়াতাড়ি দাওয়াত পাইলিবায়। এই, তুই জানোস না নি, আমি যেন সুমিরে বালা পাই। এই, সুমিরে যেন পাই না, তোরে মার্ডার করিলিমু কইলাম। কিন্তু তাই তো আমারেও বালা পায়। তুই মাঝখান তনি হরি যা, আর নাইলে জানটা কইবে। আল্লার দেওয়া জান, নিলে তাইন নিবা, তুমি নিবায় গি কিলা? এই, দেখতে নি, অখনই দেখাইলাই। দেখি, দেখাও চাইন। এই, তোরে মাস্টার কে কয় রে? তুই তো অইলে আস্তা একটা ইতর। কই যাইতে যাগি? ওই, সুমিতারার বাড়ি যাইতাম। তে যাইগি। কত বড় খারাপ দেখরায় নে। যাইতে সময় কাটা গাত লবণের ছিটা দিয়া যার। যা রে বেটা, সুযোগে পাইলাই তোরে। ও বয়সো তান অতা কান্দ উঠছে নি? আই যাউক্কা বাড়ি। ইলা না, কৌশলে সব খবর লওয়া লাগবো, আর সুযোগে জাতা মারি ধরা লাগবো। তুমি খালি আমার লগে থাকিও, বুড়ারে। কই বেটি মর্জিনা? হ্যাঁ? তুমরা অনো নি? এরে হুনো, অউ দেখি দামান তো বাড়িত। এরে, অফিসো গেছো না নি বেটা? না বা, শরীর একটু বেজুত করের। অইবো না নি? জাগা টলিয়া বেশি দিন অইন্য খানো থাকলে শরীরে এরা বেজুত করবো। বাপ তো বালা নায়, অতদিন ইলা হরানির মাত মাতছইন নি আমরারে। দিলাইতাম নি একটু? ইলা নায়, চেইন অ্যাকশন দিমু। কিতা হানাহানি করো বেটি? না বা, কিচ্ছু নায়। তুমি কই গেছলায়? বাজারো গেছলাম। তে বাজার কইতে? ও হুনো, হ্যাঁ, তাই মাত, হ্যাঁ, হারামজাদি, আমি কিতা বাজার তুলা মারি আনিলাইতাম নি? না বা আব্বা, বাজার তুলা মারি আনার কথা তো কইছে না, কইছে খরচ টরচ কুনতা আনলা না নি? আমি বুঝলাম না, কুনতা আনলে তো তুমরা আতর মাঝে দেখলায় অনে আমারে, ইখানো হাজেরা শুরু করিলায় অনে। দেখছো নি, লুকালুকি কিলা কররা? এই, এই বেটা, তুই কিতা আমার ফুরির কানো খালি কান মন্ত্র দিলে হতত ভরি বাদে বাদে ওরা কানো। কান মন্ত্র দিতা আবার কিতা? তুমার উদ্দেশ্য কিতা? কও চাই আমারে। আমার উদ্দেশ্য কুন্তা নায়, আমার অখন পেটো ভুক লাগছে, পারলে ভাত চাইরটা লইয়া দেও, বিরোধী দলর জাত অকল। কিতা বুঝলায় মর্জিনা বেগম? হ্যাঁ? বাপ তো বালা নায়, তুমি জলদি কিচ্ছু একটা করো। করমু, করমু, চেইন অ্যাকশন দিমু। ইটা আবার কিতা? সময় অইলে সবটা অইলে বুঝাই কইমু, বুঝছো নি? আর বেটার মুখে খেয়াল রাখিও, ঠিক আছে? আমি একটু আইলাম। আচ্ছা, সকালে আইও। দেখো চাইবা সোনা, অউ বুড়া বয়সো যদি আব্বায় বিয়া করইন, তে মান ইজ্জত রইবো নি? সুমি, ও সুমি, সুমি। স্যার, স্যার, আপনে ঘরো আউক্কা। ফাইজলামি কররায়, নানি? ফাইজলামি করলাম কই? আপনে আমার স্যার নানি? এখন তো স্যার নায়, প্রেমিক, দুই দিন বাদে জামাই অইমু। তুমি কিতা শিওর নি? কুনু সন্দেহ আছে নি? না অন্য বায় মন দিলাইছো? ও হুনো, মন আবার কারে দিতাম, ইটা তো তুমারে দিলাইছি। আমার গেছে তো লাগের তুমার মনে মতই মতই করের। মতই মতই করের? এরে, ইখান আবার কিতা? আইতে সময় মতইয়ে আমারে রাস্তাত আটকাইয়া নানানতা মাতলো। মতইয়ে কিতা মাতলো বা, মাস্টর বেটা? আসসালামু আলাইকুম। বালা আছইন নি চাচাজি? ওয়ালাইকুম আসসালাম। ওই রে পুত, বালা। ও বেটা, কিতা কইছে মতইয়ে? ইয়ে চাচা, কিচ্ছু নায়। ইতা পাগল ছাগলর মাতো ধরিয়া লাভ নাই। ও বেটা, উল্টা পাল্টা মাতলে কানার ইবায় কষ্টা দিলাইও। ইতা বউত খারাপ পুয়াইন। ইতা ঠিক অই যাইবো। ইয়ে, আমি এখন যাইগি চাচাজি। না, না, ও বেটা, ঘরো যাও, চাও খাইয়া যাইবায়। ও সুমি, জি। এক কাম করো, তুমি তানরে চা নাস্তা খাওয়াও, আমি একটু কটাই ভাইর গেছ থাকি আই। আচ্ছা। হউরর আদেশ, আউক্কা, চা খাইবা। জি না, আমার এখন চা খাওয়ার সময় নাই, আমার টিউশনি আছে, আমি যাই আর কি। স্যার, চা খাইলউক্কা। বালা থাকিও, যাই আর কি, পরে একদিন খাইমু নে। স্যার। আসসালামু আলাইকুম বা কটাই চাচা। ওয়ালাইকুম আসসালাম। কিতা কররে রে মতই? না রে বা, আর কিতাই করতাম? মা নাই, বাপ নাই, গাঁওর চাচা অকলও নাই। হে? সব মরি গেছইন নি? এই হারামজাদা, আমারে কিতা চকুত তোর লাগে না নি? তোর কিতা দুঃখ আমারে খুলিয়া ক চাই। কইরাম, আমার বয়স তো রে বা চাচা বাটি লইলার। নিজর কেউ নাই করি, আমারে বিয়াখান তো কেউ করাইর না। এই, নিজর মাঝে যদি না থাকে তে বাইরা দেখ, বাইরা কিতা বিয়া করা নাজাইজ নি? ইখান নায় বা। তে কুনখান বুঝাইয়া ক। বিয়া করাত গেলে তো মুরব্বি লাগে না নি? ও আচ্ছা, তে যা, আমি কিবা তোর মুরব্বি অইগেলাম? ক চাই, বিয়া করতে আমার কিতা সাহায্য লাগবো তোরে করা? না, তেমন কুন্তা নায়। কইরাম, আমরা মন্তাজ বেটার ফুরিগুতারে তুন মাইত্তা দিলাইতায় রে বা। হে? এই, আর কুনুগু পাইলে না নি? ইগুর নু বিয়া ঠিক অইগেছে অউ আফজল মাস্টরর লগে। আবো অইছে না বা। অইছে না নি? তে অই যাইবো। এক কাম কর, ইনো মাঝে সময় কাটাইয়া তোর লাভ নাই। বারা বায় কুনু বায় দেখগি যা। আপাতত তোর মুরব্বি অইতাম পারলাম না, বুঝছত নি? দুঃখ করিস না, হারামজাদা মানুষ। আল্লাহ, আল্লাহ, কটাই, যা করার রে কটাই, তুই কর রে। আচ্ছা, সুযোগে পাইলাই, তোরে বুঝাইমু নে। কটাই ভাই, ও কটাই ভাই, কটাই ভাই, ঘরো নি বা? এরে বা, হ্যাঁ? কিতা বা পিচ্চি হউর, হ্যাঁ? ই আমার হউররে তুকাও কেনে? ও বা, কটাই ভাই কই, বাড়িত নি? না, আব্বা তো ঘরো নাই। কিওর বা বুড়ারে তুকাইতাম? টুকা মারি দেখলাম ঘরো নি। আইছি তো বেটা তুমার কাছে। উঙ্গা হাত করা বেচরার ফুয়া। দেখছো নি কত বড় শয়তান হউর আমার? চাচা, আও ঘরো আও, তুমার লগে বউত মাত আছে। না গো মাই, ঘরো যাওয়ার দরকার নাই, বুঝছো নি? আস্তা বিয়া কামলা আইলে পিছেদি দৌড় দিবো। ও বা, হাত করা বেচরার ফুয়া, ঘটনা কতখান আগুয়াইলো জানো নি? বাবা রে, বউত দূর গেছে গি, সিলেট পার অই গেছে, বুঝছো নি? কন্ট্রোলর বাইরে, বাদে আমারে দুষিও না। হ্যাঁ? ইতা কিতা কও বা? বিয়া করিলাইছইন নি? না, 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 হেবো করছইন না, করলে তো হুনলাম অনে। দূর হ বে বাটর ফুয়া, কিতা কইতায় চাইরায়? ও বাবা রে ফুত, বিয়া করার আগে বেটারে আটকাইতা নি। বাদে তুমি বিয়া করিলা, তাইলে কুনু বুদ্ধি কামো লাগতো নায়। ইখান তো বুঝিয়ার বা, অখন কেমনে কিতা করা যায়? আর সময় দেওয়া যায় না গো মাই, বুঝছো নি? 2-4 দিনকুর ভিতরে একটা কাম করতে অইবো, যাকে বলে chain action. Idea দেও তে। পয়লা কইলে রে বাবা শব্দ বোমা, এর বাদে অইলে বাদন, এর বাদে যদি স্বীকার করে না, বুঝছো নি, তাইলে কয়টা উড়া দুরা, এর বাদে একটার পর একটা, যাকে বলে চেইন অ্যাকশন। সঠিক বুঝলাম না হউর বেটা। আচ্ছা, একটু বুঝাইয়া কও চাই। বুঝাইয়া অইছে কি রে বাবা, বুঝছো নি? মন্তাজ বাড়িত নি রে? ও মন্তাজ, মন্তাজ রে। আসসালামু আলাইকুম চাচাজি, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, ভালা গো মাই। ও বেটি, তুমি ভালা নি? জি অয়, ভালা আছি। আউক্কা, বইন আইয়া। তুমার বাপ কই বেটি? আব্বা তো, অনো আব্বা আইছইন। হ্যাঁ? কটাই ভাই দেখি, ও বেটি, তোর চাচারে বওয়ার কুন্তা দে। এ হে ভাই, কই যে বইতাম। ও মন্তাজ, ব্যস্ত অইস না, কিতা করি? ওই ভাই, ভালা আছি। ও সুমি, তুমার চাচারে এক কাপ চা দেও তে। আচ্ছা আব্বা, দিরাম। হায় রে হায়, চা খাইতাম না এখন। এরে, ফুয়ার বাড়ির মানষর লগে যোগাযোগ অইছে নি? ওই কটাই ভাই, তারা আইয়া গেছে, কাইল আবার আইবো। দিলা, ফুড়িরে বিয়া দিলাইলে তো শান্তি অইযিবো। ওই ভাই, অউ ফুড়িগুর বায় চাইয়াও আল্লায় মনো কয় আমারে বাঁচাইয়া রাখছইন। আচ্ছা হুন, ঘটনা অইছে কি? তে ভাই, অখন যাইগি, বুঝছস নি? যেখান কইছি অখান করিস। আচ্ছা ভাই। আচ্ছা। আচ্ছা। ইয়া আল্লাহ। ও সুমি। তোমার আকল বুদ্ধি নাই, আর পাইছো না জামাই, বিদেশি তাই বিয়া বইছো। এ বতুল, তুই দেখি ক্যান্সারর ঔষধ অইগেলি, বিষয় কিতা? ওবা, ই অলক্ষী মানা মাত মাতো কেনে? না কইয়ার বে, তোরে দেখি পাই না, হিবা সারা দুনিয়ায় লড়াইলে আর কটাইয়ে। দূর রে বা, ই খবিসর মাতই মাততো না। হাছা কথা কইছস রে ভাই, বুড়াই গনে বউত বড় খাচ্চর। অউ বয়সে বুলে বিয়া অখান করিলতো। হাছা নি? অতার লাগি তো আমার বিয়ার মাত খান্তাতউ গেল না। আচ্ছা, কিলান যাইবো? হে বেটা তার বিয়া লইও ব্যস্ত। আচ্ছা, হুনছাইন, তোর অত রাগ কেনে কটাইর উপরে? মানুষ উনুষ মানে না বা, রাস্তাঘাটে বেইজ্জতি করিলায়। ওই, ওই, আমরা দুইটা তো এক কেস, বুঝছস নি? তুই আর আমি তো এক কাইছলত তো। ওবা, কটাই কিতা বিয়া করিলিছে নি? না, না, হেবো করছে না, তবে আটকানি লাগবো, এই, বুঝছস নি কুনতা? না বা। ভাইরে ভাই, আমরার বউ পাইতাম না, বুঝছস নি? বুড়াইন্তে কইনা জুড়িলতা। ওই রে ও, আটকানি লাগবো। কিলা কিতা কও আমারে? Direct chain action অইবো, বুঝছস নি? তুই আমার লগে আয়। আয়, আয়। আচ্ছা তো। কিতা চিন্তা করো? চিন্তা কররাম, অউ লুচ্চা বেটা অগুর কথা। ই বিয়াদবর লাখান মাতো কেনে? কেগুর লগে আদব দেখাইয়া মাততাম, হ্যাঁ? ইতা কি জাতর মাত? বুড়া কালো কি বেড়াটা লাগাইছে? আমার মান সম্মান থাকের না। মান সম্মানর ডর ডরাইরায়, না মাল দৌলত আরাইবার ডর ডরাইরায়? এই, আমার কিতা মাল দৌলত কম আছে নি? আমি কিতা ফৌকরা না কিতা? ইস, অত জমিদারি, তে ইনো হউর বাড়ি পড়ি রইছো কেনে? গেলায় গি অখন আরক মাতো। আমি বেটা কত টেনশনো আছি, বুড়ারে কেমনে টাইট করা যায়। হুনো, আব্বারে আমি জিকাই, দেখি বুঝাইয়া ফিরানি যায় নি। আর বুঝাইবার সময় নাই, বিয়ার বাজার উজার অই গেছে, আর বুঝাইয়া লাভ আছে নি? এখন খালি অ্যাকশন দরকার। হউরর শরীলো আত তুলতায় কিলা? পয়লা সরি কইমু, এর বাদে হালা মনো করি আত তুলিলাইমু। মান ইজ্জত আর ধন দৌলত ইতা রক্ষা করা লাগবো তো। ছি, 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 ছি। অউ কিতা কইলায়? আচ্ছা, অখন ঘুমাও, কাইল যেতা করার করবায় নে। তুমি তুমার ঘুমাও, আমার বউত প্ল্যান আছে, বউত চিন্তা ভাবনা আছে, ঘুমাও। এক ঢং আরম্ভ করছো আর কি। ইয়াল্লা, ইয়াল্লা। ই বেটার ফুড়িরে বিয়া করি আর তুমি কইয়ার না, আরো কুন বেড়া লাগিছিল। তুই কিতা বুঝবে আমি কুন আশায় পড়িয়া আছি? মাঝখান থাকি বাগিদার আরগু হামাই যিবো। ইখান আমি বাঁচিয়া থাকতে অইতে দিতাম নায়। কিতা বা? দুইও বাটপার দেখি আজকে একলগে। কিতা রে বা দামান বেটা? ভুলি গেছো মনো কয়, আমি যে তুমার হউর। ওই, ওই, ফিচ্চি হউর, শয়তানর বাদা। দুয়াই আল্লার, ও বেবেজ্জতর ফুয়া রে। ও আক্কেল আলী ভাই, ইতা কিতা হুনি বা? কটাই চাচায় বুলে। তুইও জানিলাইছত নি? আমি জানাইছি বা, অ্যাকশনো কামো লাগবো। অত বড় জুয়ান বেটারে একলা সামলাইমু কিলা? বালা করছো, এখন আমার কথা হুনো। নতুন কুনু প্ল্যান না, আমি যেটা কইছি অটাউ, যাকে বলে চেইন অ্যাকশন। ওবা, মুরব্বি মানুষ বা, ই কাজটা করা ঠিক অইবো নি? তাছাড়া বিয়া করা তো নাজায়েজ কুন্তা নায়। ইয়াল্লা, ইয়াল্লা। ওবা ফিচ্চি হউর, ইতো দেখি আর এক মুসল্লিরে আমরার দলো আইনলিছো। এই বেবাট, নাজায়েজ নায় কিতা আমরা জানি না নি? তুই হি ওয়াজো গেলে কেনে? সম্পত্তি নু ভাগ অইযিবো। ওহো, আসল কথা অইলো সম্পত্তিই সবতা। অয়, অয়। আসল নকল তুকানি থাকিস না। আয় আমার লগে আয়। আওয়া। আয়। আব্বা। হ্যাঁ? কই যাও বা হাজি গুজি বারইয়া? ও বেটি, বাবা এক বিয়াত যাইরাম, আইতে অনেক দেরি অইবো। বিয়া খাওয়াত যাইরায় না বিয়া করাত যাইরায়? দূর হন্নাসর ফুড়ি, ইতা কিতা মাতস? ঠিকউ কইছো, তুমি হন্নাস না অইলে কিতা অউ বয়সো কেউ বিয়া করতো কয় নি? বালা মুখে মাতিয়া লাভ নাই, অখনো কাম লইলিবো। এই, ই কিতা কস রে মনাই? হুনতে খারাপ লাগের নি? এই মতই, চাস কিতা? যা রশি লইয়া আয়। আচ্ছা, যাইরাম। ও বেটা, দামান বেটা, ইতা কিতা কও বেটা, ভূত? ফুত মারাইও না, বুড়া বয়সো মাথাত উঠছে ভূত, নায় নি? আইজ তুমার ভূত আমি ছাড়াইরাম। আমি বুঝলাম না, কেনে যে তুমরা আমার লগে ই বিরোধিতা কররায়, কি কারণে আমারে বুঝাইতায় না নি? ফালাইও না, ফালাইও না। ভাই, রশি আনছি। এ মনাই, বান্ধো। এই, এই, খবর, এই, খবরদার। এই, বান্ধো। আমি আর দিতাম পারতাম না, আমার বউ, তুমরা বান্ধো। এই, এই, দেখো, দেখো, বাগে। এই বেটি মর্জিনা, আমি বুঝলাম না, ইতা কিতা? এই মর্জিনা, আমারে মারে ফেলে। মারবে মতই, চাস কিতা বে? দেখো, যাই বাছুটা, ই কোন হালত লাগাইল? বুড়া কালো বিয়ার বাজার চলের, নায় নি? কও, কার ফুড়ির সর্বনাশ ঘটাই দেয়? ওই, কও কার ফুড়ি? আমার ফুড়ির গো মাই। কিতা কও বা মন্তাজ চাচা? মাই গো, আমি গরিবর ফুড়ির আইজ বিয়া, আর সব খরচ দিরা তুমার বাপ কটাই মিয়া। ই কিতা কও মন্তাজ চাচা? আমার ফুড়িগিয়ে বার চার তাইর কটাই চাচার লাগি, কবুল কর না। আর ও বেটাইন, তুমরা ই ফিরিস্তার লাখান বেটারে বান্ধিয়া মাররায় কেনে? আমার কপাল মন্তাজ আলী, আমার ফুড়ি আর দামান্দে, তারা মনো করছে আমি বিয়া কররাম, অবিশ্বাস করি আমারে বান্ধিয়াও দেখো পিটা খাওয়ারও। আব্বা। মাই গো, তোর মা মরছে তোরে 4 বছর থইয়া। এর বাদে অউ মন্তাজ আলী আমারে বিয়া করাইতো করি খুব উঠি পড়িয়া লাগছিল। আমি বিয়া করছি না খালি তোর মুখর বায় চাইয়া। আর তুই আইজ তোর জামাইর কথা বাপরে তুই অবিশ্বাস করলে। আব্বা, আমারে মাফ করি দেও। তুমার দামান্দর কথায় আমি তুমারে অবিশ্বাস করছি। ও দামান, ও দামান, আর মারিও না, আমি তুমার হউর বেটা। কিওর হউর তুই আমার, হ্যাঁ? তোর কুচাল্লাত পড়িয়া আমার নির্দোষ হউরর লগে আমি বেয়াদবি করছি। আইজ মারিলিমু তোরে আমি। দামান বেটা, মনাইরে ছাড়ি দেও। এরে, ইগুলাখান কিছু শয়তান অকল আমরার সমাজো আজীবন থাকবো, বুঝছো নি? ইতা দুষ্ট মানষর মিষ্টি কথায় আমরা কান দিতাম না। আব্বা, আল্লার ওয়াস্তে আপনে আমারে মাফ করি দেউক্কা। আমি অনেক বড় ভুল করিলিছি। আইজ তোরে রে মনাই আমি তোর গর্দনাত যত ভূত ফেরত আছে, মারতে মারতে মারো তার হরাইমু। অইছে রে বা, ইতা ভূত ফেরত হরানি যাইতা। তোর জীবনে হরাইতে পারতে না, দুনিয়া যতদিন থাকবো, ইতা লাখান ভূত ফেরত অকল থাকবো। ইতার কাম নাই, তারে মাফ করি দিলাম, আর আমার দেরি অই যায়। চলো মন্তাজ, বিয়াত যাই আগে।